हाई फ्रेंड्स वेलकम टू अवर चैनल तेलुगु इन्फो मीडिया इक महाभारत अने वास्तवनी कोंटे मरदी ओट्टि सृष्टि अंदर कड़े भारत देश में मुख्य सिंधु गंगा नदी परिवाह प्राता महाभारत जरूर इतिहास पे महाभारत जी उत्तर भारत देश दक्षिण भारत देश चला तक जी अटार इक महाभारत आखर युद्ध क्षेत्र कुरुक्षेत्र संग्राम इक महाभारत काव्य पे अन्नी प्रदेश श्रीकृष्णुड़ ओक भगवदगीता प्रदेश मनमुदा इक कैकेय प्रदेश जम्मू काश्मीर उत्तर सरहद प्रदेश कैकेय प्रदेश गुरी महाभारत काव्य वर्णिपड़ी पूर्व इधर जयसेन राजु राज्य उड़ेदीन भार्य वासीदेवन ओक चलू राधादेवी मरी ई प्रदेश में महाभारत युद्ध जरूर पे जयसेन कुमार मरी जरासंधन की मरी दुर्योधन की स्ने मरी इतना तन चल दुर्योधन की विवाह जरपाल का कृष्णु प्रेमी विवाह चेस्क उज्जनक नैनीटाल उत्तर प्रदेश उज्जनक अने उत्तर प्रदेश राष्ट्र नैनीटाल जिनी काशीपुर समीपा उ द्रोणाचार्यु इकड़े पांडव की कौरव की विलविद्य ने द्रोणाचार्य अभिष्ट मेरे को कुंतीपुत्रुडु भीमुडु इक्कड ओक शिवलिंगानि प्रतिष्ठिंचाडु दांतो ई प्रदेशानिकि भीमशंकर अन्न पेरु रावडं जरिगिंदि अंगदेश मलाई नगरी पूर्वं पुरातन राज्यालकि राजधानिगा उंडेदि इक्कडि दुर्योधनुडु ई राज्यानि कर्णुडिकि बहुमतिगा इस्तुन्नट्टु प्रकटिंचाडु ई प्रदेशं शक्तिपीठाल्लो प्रसिद्धि चेंदिंदि सतीदेवि कुडिचेयि इक्कडे पडिंदि अंटारु इक कौशंबि प्रस्त अलहाबाद नगर में गंगा नदी की दक्षिण वेपना महाभारत समय में वत्सदेश की राजधानी कौशंबी नगर उड़ेदी वीर कौरव पक्षण उ महाभारत युद्ध में पागो काशी नगर महाभारत कल में प्रधान विद्या केन्द्र उड़ेदी भीष्म पितामहुडु काशीराजु युद्ध गेलचा इक आयन को मुग्गर कुमारते वारु अंबा अंबिका अंबालिका भीष्मुनु मुग्गुर्नी विचित्र वीरेकिच्ची विवाह जर्पिंचालनी अनुकुंटाडु अयिते अंबा शिशुपालुडि तम्मुडु शल्यनु प्रेमिस्तुंदी दींतो विचित्र वीरेनि विवाह चेसुकोनि चेप्तुंदी इक मिगिलिन इद्दरु अंबिका अंबालिका गतिलेक विचित्र वीरुनि विवाह चेसुकुंटारु इक धृतराष्ट्रुनि मरी अंबिका कोडुकु पांडु अंबालिका कोडुकु धृतराष्ट्रुनि कुमारुलनु कौरवुलनि मरी इक पांडुराजु पुत्रुलनु पांडवुलनि अंटारु मरी वीरि मध्यने महाभारत युद्धम अनेदि जरिगिंदि एकचक्र नगरी का महाभारत कालंलो अरहनु एकचक्र नगरी अनेवारु पांडवुलकु वनवास समयंलो कोन्नि रोजुल पाटु इक्कडे उन्नारु वारिकि ओक ब्राह्मणुडु आश्रयं कल्पिस्ताडु इक मरी बकासुरुडु अने राक्षसुनि भीमुडु इक्कडे वधिंचाडु प्रस्तं दिन्नि अरहनि पिलवडं जरुगुतुंदि इक मगध प्रस्त दक्षिण बीहार पुरातन नामं मगध जरासंधुडु ई राज्यान्नि परिपालिंचेवाडु ఈ ప్రదేశంలోనే మరియముడు జరాసందుని కుస్తీ పోటీలో చంపుతాడు ఇక కామాఖ్య కామాఖ్య అసమ్లో ప్రసిద్ధి చెందిన శక్తిపీఠాల్లో ఒకటి ఇక్కడ నరకాసురుడు మహాభారత సమయంలో కామాఖ్య దేవి ఆలయాన్ని నిర్మించినట్టు చెప్తారు ఇక మణిపూర్ మహాభారత సమయంలో మణిపూర్ని చిత్రవహన్ అనే రాజు పరిపాలించేవాడు ఇతడికి చిత్రంగద అనే కూతురు ఉండేది ఆమె అర్జునుని వివాహం చేసుకొని బబ్రువాహన్ అనే కుమారుడికి జన్మనిస్తుంది మరి ఇతను పెరిగి పెద్దయ్యాక మణిపూర్ రాజ్యాన్ని పరిపాలిస్తాడు పాండవులకు యుద్ధంలో సహాయపడతాడు ఇక మత్స్య రాజ్యం ఉత్తర రాజస్థాన్ మత్స్య దేశాన్ని విరాటుడు అనే రాజు పరిపాలించేవాడు ఈ రాజ్యానికి రాజధాని విరాట్ నగర్ పాండవులు వనవాస సమయంలో సంవత్సరం పాటు ఇక్కడే నివసించారు ఇక ఒకరోజు మరి విరాటుని బావ అయిన కీచకుడి కన్ను ద్రౌపదిపైన పడుతుంది ఇది గమనించిన భీముడు అతన్ని మరి సంహరించడం జరుగుతుంది అర్జునుడు కుమారుడు అభిమన్యుని విరాటుని కుమార్తె అయిన ఉత్తరను పెళ్లి చేసుకుంటాడు ఆరావళి పర్వతాలు రాజస్థాన్ రాష్ట్రంలో ఉన్నాయి అలాగే దోల్పూర్ ప్రాంతంలో కూడా ప్రమాదకరమైన పర్వతాలు ఉండేవి ఇక కళ్యావన్ అనే రాజు మద్ర రాజ్యాన్ని జయించిన తర్వాత శ్రీకృష్ణుని వెంబడించాడు అప్పుడు శ్రీకృష్ణుడు ముచ్చకండి చేత కప్పబడిన ఈ పర్వతాల్లోని గుహలో ఇక పటాస్ గుజరాత్ రాష్ట్రంలోని మెహెన్సాకి సమీపంలో ఉంది మహాభారత కాలంలో ఇది వాణిజ్య నగరంగా ఉండేది వనవాస సమయంలో భారతదేశం మొత్తం సంచరిస్తున్న పాండవులు ఒక రోజు ఇక్కడికి వచ్చారు వారి వచ్చే సమయానికి హిడింబోన్ అనే రాజు పరిపాలనలో ఉండేది ఈ ప్రాంతం ఇక్కడ జరిగిన ఒక సంఘటన భీముడు డీమాన్ అనబడే హిడింబుని చంపివేసి అతడి చెల్లెలైన హిడింబాను వివాహం చేసుకోవడం జరిగింది
ఇక వర్ణావట్ మీరట్ కి సమీపంలోని ఈ ప్రాంతం క మహాభారత కాలంలో ఉత్తరప్రదేశ్ రాష్ట్రంలో మీరట్ సమీపంలో గల పట్టణం ఇక్కడ దుర్యోధనుడు లక్షగృహ అనే నిర్మాణాన్ని పాండవులను చంపడానికి కట్టించాడు ఇది గంగా నది ఒడ్డున ఉంటుంది క మహేశ్వర్ మహేష్మతి కార్తవీర్యార్జుని రాజధాని ఇక శమంతక పంచకం ప్రదేశంలో పరశరాముడు 21 మార్లు క్షత్రులపై దండెత్తి వారి రక్తంతో 5 మడుగులు నెలకొల్పాడు అంతేకాకుండా మహాభారత యుద్ధంలో దుర్యోధనుని చంపిన చోటుగా పేర్కొంటారు కేరళ కర్ణాటక మహారాష్ట్రం సముద్ర తీర ప్రాంతం ఈ ప్రాంతాన్ని పరశరామ క్షేత్రం అంటారు పరశరాముడు తన గొడ్డల్ని సముద్రంలోకి విసిరి సముద్ర జలాలను వెనక్కి పంపి తన కోసం నేలను సృష్టించుకున్న ప్రాంతం ఇది అని పురాణాలు పేర్కొడం జరిగింది ఇక ప్రస్తుతం ఉన్న ఝాన్సీని మహాభారతంలో ప్రతిష్టానపురంగా పేర్కొంటారు ఇది పురరుహుని రాజధానిగా ఖ్యాతిని గడించింది ఇక ప్రస్తుతం హర్యానాలో ఉన్న కురుక్షేత్ర దగ్గర ఒకప్పుడు సాల్వరాజ్యం ఉండేది దీనికి రాజు సత్యవంతుడు మరి సావిత్రి సత్యవంతుల కథలో ఉన్న సత్యవంతుడే మరి ఈ రాజ్యానికి అధిపతి ఇక హస్తినాపూర్ హస్తినాపురం ఉత్తరప్రదేశ్ రాష్ట్రంలోని మీరట్ జిల్లాలో ఉంది ఈ స్థలం మహాభారతంలోని కౌరవుల రాజధానిగా పేర్కొంటారు ఇక రాజస్థాన్ ఆల్వార్ గుర్గస్ నుండి జైపూర్ వరకు ఉన్న ప్రాంతం మహాభారత కాలంలో మత్స్యదేశంగా ఉండేది మరి ఈ రాజ్యాన్ని విరాట మహారాజు పరిపాలించాడని చరిత్రలో తెలుస్తోంది ఇక గౌహతి ఇక మహాభారత కాలంలో నరకాసుని రాజ్యంలో రాజధానిగా ఉండేది ఇంద్రప్రస్థ కాండవ వనం నాశనం అయిన తర్వాత పాండవులు స్థాపించిన ప్రదేశం కాండవప్రస్థం దాన్నే ఇంద్రప్రస్థంగా మరి పాండవుల రాజధానిగా పేర్కొంటారు ఇక పోర్బందర్ గుజరాత్లోని పోర్బందర్ని శ్రీకృష్ణుడి బాల్య స్నేహితుడు కుచిలుడు నివసించినట్టుగా మరి ఇతిహాసాల్లో పేర్కొన్నారు ఇక మహాభారత కాలంలో ఎటాస్ మరియు సాజంపూర్ షార్కాద్ ప్రాంతాలను కలిపి పాంచాల దేశంగా పిలిచేవారు ఇది ద్రుపద మహారాజు ఏలనే రాజ్యంగా పేర్కొంటారు ఇక కపిల్ ఉత్తరప్రదేశ్లోని కపిల్ అనేది ద్రౌపది పుట్టినిల్లుగా మత్స్యయంత్ర భేదన స్థలంగా మహాభారతలో పేర్కొంటారు మరి ఇది ప్రస్తుతం ఉత్తరప్రదేశ్లోని షరుఖాబాద్ జిల్లాలో ఒక నగర పంచాయతీగా ఉంది ఇక రేపల్లె లేదా గోకులం అని పిలువబడే గోకుల్ ఉత్తరప్రదేశ్ రాష్ట్రంలోని మధుర సమీపంలో ఉంది ఈ ప్రదేశంలో మరి శ్రీకృష్ణుడు తన బాల్యాన్ని గడిపాడు ఇక గ్వాలియర్ మధ్యప్రదేశ్ రాష్ట్రంలోని గ్వాలియర్ రాజ్యంలో కుంతీపురి అనే పట్టణం ఉంది ఇది పాండురాజు మొదటి భార్య కుంతీదేవికి పుట్టినిల్లుగా పేర్కొంటారు ఇక జలాస్ జిల్లా ఇక్కడ హిడింబవనం ఉంది ఈ స్థలంలోనే మరి హిడింబాసురుణ్ణి భీముడు చంపినట్టు మహాభారతంలో పేర్కొన్నారు ఇక ప్రస్తుతం మహారాష్ట్రలోని విదర్భ ప్రాంతాన్ని దమయంతి రుక్మిణీదేవి తండ్రులు ఏలిన రాజ్యంగా మహాభారతంలో వివరించారు అహోబిలం మరి నృసింహస్వామి హిరణ్యకశిపుని వధించిన స్థలంగా పేర్కొనడం జరిగింది ఇక జమానియా ఉత్తరప్రదేశ్ జమదగ్ని మహర్షి ఆశ్రమం ఉన్న చోటు మధ్యప్రదేశ్లోని ఈ ప్రాంతాన్ని నిషద రాజ్యం ప్రస్తుతంగా ఉన్న గ్వాలియర్ జిల్లాగా పేర్కొంటారు ఇది నల మహారాజు యొక్క రాజ్యంగా మరి వివరించడం జరిగింది ఇక సీతాపూర్ జిల్లా ప్రస్తుతం యూపీలోని సీతాపూర్ జిల్లాను మహాభారతంలోని నైమిషరణ్యంగా పేర్కొన్నారు ఈ ప్రాంతంలో వ్యాస మహర్షి తన శిష్యులకు వేదాలు పురాణాలు బోధించారు ఇక మధుర మధురాపురం లేదా మధువనం లేదా మధుపురంగా పిలిచే ఈ ప్రాంతాన్ని మరి కంసుని రాజధానిగా ఉండేది ఉత్తరప్రదేశ్లోని మధురకు సమీపంలో ఉంటుంది ఇక డెహ్రాడూన్ ఉత్తరాఖండ్ రాష్ట్ర రాజధాని అయిన ప్రసిద్ధ హిల్ స్టేషన్ మరి పాండవులకు కౌరవులకు విద్య నేర్పిన ద్రోణాచార్యుడు ఈ ప్రాంతంలోని ద్రోణగిరిలో నివసించాడు ఇక మహాభారత కాలంలో గూర్గావ్లో మరి గురుగ్రామం ఉండేది ఈ స్థలంలో కౌరవులు పాండవులు విద్యాభ్యాసం చేసినట్టుగా పేర్కొంటారు ఇక హస్తినాపుర పట్టణం మహాభారతం జరిగినట్టుగా భావించే చోటు ఈ పట్టణంలోని వర్ణంలోని కౌరవులు పాండవుల లక్షగృహ దహనం చేసిన ప్రదేశంగా పేర్కొంటారు ఇక ద్వారకా మరి శ్రీకృష్ణ బలరాముల యొక్క ద్వారకా నగరం గురించి మరి ఎన్నో కథనాలు ఉన్నాయి ఇక మహారాష్ట్రలోని కుండినాపుర అనేది రుక్మిణీదేవి జన్మస్థలంగా పేర్కొంటారు బుందేల్ఖండ్ మధ్యప్రదేశ్లోని బుందేల్ఖండ్ని మహాభారత కాలంలో చేది రాజ్యం అనేవారు ఈ రాజ్యాన్ని మరి శిశుపాలుడు పరిపాలించాడు ఇక దాంతియను మహాభారత కాలంలో కారుష రాజ్యం అనేవారు ఈ రాజ్యానికి రాజు దంతవక్రుడు ఇక జరాసంధుడు భీముని చంపిన చోటును రణభూమిగా పేర్కొంటారు ఇది బీహార్లో ఉంది ఇక కామక్యవనం దైత్యవనం అనేవి పాండవులు అరణ్యవాసం చేసిన ప్రాంతాలు మరివి పశ్చిమ హర్యానాలో ఉన్నాయి ఇక విరాట్ నగర్ ఇక విరాట్ నగరంలో మరి పాండవులు అజ్ఞాతవాసం చేసిన స్థలంగా పేర్కొంటారు ఇక ప్రభాస తీర్థం నిర్యాణానికి ముందు శ్రీకృష్ణుడు బోయవాని వేటుకి గురైన స్థలంగా వివరించడం జరిగింది ఇక జనమేజయుడు సర్పయాగం చేసిన స్థలం పర్హా ఇది ఉత్తరప్రదేశ్లో ఉంది ఎన్నో వేల ఏళ్ల సంవత్సరాల కిందట జరిగిన మహాభారతం అనేది కాలంతో పాటు మరుగున పడిపోయింది ముస్లిం రాజుల దండయాత్రలు ఆ తర్వాత తెల్లవారి పాలనలో
పురాతన కాలం నాటి ఆనవాళ్ళు మరి సంస్కృతి చిహ్నాలనేవి మరుగున పడిపోవడం జరిగింది. ఇక స్వాతంత్రం వచ్చిన తర్వాత పురావస్తు శాఖ వారు చేసిన పరిశోధనలో ఇదిగా కొన్ని అంశాలనేవి బయటపడడం జరుగుతుంది. కురుక్షేత్ర యుద్ధం జరిగిన ప్రాంతానికి తిరిగి కురుక్షేత్రమనే పేరును పెట్టడం జరిగింది. ఇక తరతరాలుగా ప్రాచీన చరిత్రక పౌరాణిక హిందూ సంస్కృతి వైభవాలను కలిగి ఉన్న కురుక్షేత్రం మరి ఇక కురుక్షేత్రంలోని అమిన్ అనే ప్రాంతం ఉంది. ఇక్కడే మరి అభిమన్యుడు పద్మ వ్యూహాన్ని ఛేదించినట్టు చెప్తారు. అంతేకాకుండా జ్యోతిసర అనే ప్రదేశంలో శ్రీకృష్ణ భగవానుడు అర్జునుడికి గీతోపదేశం చేసినట్టు చెప్తారు. ఇక ఈ కురుక్షేత్ర ప్రాంతాన్ని సందర్శించాలంటే ఢిల్లీ నుంచి సుమారు 160 కిలోమీటర్లు మరి చండీగఢ్ నుంచి 80 కిలోమీటర్లు ప్రయాణిస్తే మరి ఈ ప్రాంతాన్ని చేరుకోవచ్చు. ఇక మరి మహాభారతం గురించి మనం జరిగిన ప్రాంతాల గురించి తెలుసుకున్నాం కదా, కొన్ని చారిత్రక ఆధారాలను కూడా మరి ఇప్పుడు పరిశీలిద్దాం. ఇక ఐహోళ జైన మందిరంలోని శిలా శాసనం ప్రకారం భారత యుద్ధం తర్వాత 3735 సంవత్సరాలకు అంటే కలియుగంలో శకశకంలో 556వ సంవత్సరంలో చాళుక్య రాజైన పులకేశి కట్టించాడని మరి ఆ శాసనంపై వ్రాసి ఉందంట. అంటే దీన్ని బట్టి మహాభారత యుద్ధం దాదాపుగా క్రీస్తుపూర్వం 3102లో జరిగి ఉండాలన్నది మరి పండితుల యొక్క వాదన. మరి ఇదే కలియుగపు ఆరంభ కాలం. ఇక క్రీస్తుపూర్వం 4వ శతాబ్దిలో చాణక్యుడు శ్రీకృష్ణ జన్మ వృత్తాంతాన్ని ప్రస్తావించాడు. ఇక క్రీస్తుపూర్వం 4వ శతాబ్దిలోనే మరి చంద్రగుప్త మౌర్యుని ఆస్థానానికి గ్రీక్ రాయబారిగా వచ్చిన మెగస్థనీస్ ప్రకారం మధురవాసులైన అంటే సురసేనలు గాని యాదవులు గాని శ్రీకృష్ణుని పూజించేవారని తెలుస్తుంది. ఇక ఎబరెన్ తీరాన అంటే యమునా తీరాన మరి వారి రెండు మహానగరాలు ఉన్నాయని మరి వాటి పేర్లు మధుర మరియు కైసోటెరా అని మెగస్థనీస్ చెప్పాడు. అంతేకాకుండా మరి మరికొందరి అంచనాల ప్రకారం మరొక మధురని దక్షిణాదిన సముద్ర తీరాన ఉందని చెప్పారు. దీంతో పాండ్యరాజులు మరియు పాండవులు సంతతి అయిన వారు కూడా చిన్న దక్షిణ ప్రాంతంలో మధుర నిర్మించుకున్నారని తెలుస్తుంది. గ్రీక్ చరిత్రకారుడు మెగస్థనీస్ ప్రకారం శ్రీకృష్ణుడి తర్వాత 138వ రాజు చంద్రగుప్త మౌర్యుడు అని తెలుస్తుంది. ఇవన్నీ చూస్తే కృష్ణుడు నిజంగా ఉన్నట్టే తెలుస్తుంది. అంతేకాకుండా చైనీయుల పర్యటనలు ప్రస్తావన కూడా మహాభారత యుద్ధం జరిగిందనే చెప్తున్నాయి. తర్వాత పాణిని పతాంజలి బౌద్ధులు జైనుల గ్రంథాల్లో కూడా శ్రీకృష్ణుని యొక్క ప్రస్తావనలతో పాటు కురుక్షేత్ర యుద్ధ సంఘటనలు కనబడతాయి. యువాన్చాంగ్ అనే చీనీ పర్యాటకుడు కూడా కురుక్షేత్రం వద్ద ఒక మహాయుద్ధం జరిగిందని మరి ఎందరో అందులో మరణించారని భూస్థాపితం అయిపోయారని వ్రాశాడు. కురుక్షేత్ర ప్రాంతం జరిగిన తవ్వకాల్లో మరి ఆనాటి బాణాలు శూలాలనేవి దొరికాయి. గ్రెకో బాక్టియన్ ప్రభువు అగతోక్లెస్ క్రీస్తుపురం 180-165 కాలంలో శ్రీకృష్ణ బలరాముల రూపాలతో నాణాలను అచ్చువేయించాడట. ఆ నాణాలు కూడా లభించాయి. వాటిపై చక్రధారిగా శ్రీకృష్ణుడు కనబడతాడు. యూరోప్ లో క్రైస్తవ మతం కంటే ముందు హైందవ లేదా సనాతన ధర్మం ఉండేదనడానికి ఇది ఒక ఉదాహరణ. ఇక క్రీస్తుపురం 1వ శతాబ్దపు కాలపు నాటి తక్షశిల వాసి గ్రీక్ రాయబారి అయిన హెలియోడోరస్ నిర్మించిన బెసనగర్ లోని నేటి మధ్యప్రదేశ్ లో గరుడ స్థూపంపై ఉన్న శిలా శాసనం అనేది వాసుదేవుడి ఉనికిని చాటుతుంది. ఇక మధుర వద్దనున్న మోరా శాసనం ప్రకారం ఇక్కడ 5 దేవతలను ఆరాధించేవారని అందులో వాసుదేవుడు ఒకడని తెలుస్తుంది. ఇక మహాభారత పరిశోధనలో ఒక భాగంగా కంబట్లోని 2002లో జలగర్భంలోని చాలా లోతులో కనబడిన ద్వారకా నగరం అనేది 9000 సంవత్సరాల కంటే పాతదని దాదాపు 30000 సంవత్సరాల కాలం నాటిదని తెలుస్తుంది. ఇక ఋగ్వేదంలో అనేక చోట్ల సముద్రయానం గురించి చెప్పబడి ఉందని ప్రఖ్యాత చరిత్రకారుడు ఆర్సి ముజిందార్ చెప్పారు. ఆయన ప్రకారం సింధు సరస్సు ప్రాంతవాసులు పశ్చిమ దేశాలతో నౌకాయానం ద్వారా వ్యాపార సంబంధాలు ఏర్పరచుకుని ఉండవచ్చని మరి ద్వారకలోని రేవు అదేవిధంగా కాంబాట్లోని ఈ రేవు పట్టణాలు కూడా ఇదే సత్యాన్ని రుజువు చేస్తున్నాయి. మరి అంతకాలం క్రిందట భూమిపైన ఏ అభివృద్ధి చెందిన నాగరికతైనా ఉండే ఆస్కారమే లేదని మరికొంతమంది పాశ్చాత్యవాదులు వాదించడం జరుగుతుంది. ఈ కంబట్ ప్రాంతం ఆ నమ్మకానికి పూర్తిగా విభిన్నంగా ఉండి మరి వారి వాదనలను అసత్యమని రుజువు చేస్తూ ఉన్నాయి. ఇక హరివంశంలో సూచించిన ద్వారకా నగరవాసులు ధరించే ముద్రికను ఒక దాన్ని వీరు గుర్తించగలిగారు. దీన్ని బట్టి ద్వారకా అనే నగరం నిజంగానే ఉండేదని మరి అది మహాభారతంలో చెప్పబడ్డ శ్రీకృష్ణుడి నగరమేనని ద్వారకా నగరం మునిగిపోవడం గురించి మహాభారతంలో కూడా చెప్పబడి ఉంది. ఇక డాక్టర్ ఏఎస్ రావు గారు ద్వారకాధీశుణ్ణి గుడి వద్ద జరిపిన తవ్వకాల్లో 15వ, 12వ, 9వ శతాబ్దం నాటి ఆలయాల శిథిలాలనేవి లభించాయి. ఇక ఆ మందిరాల క్రింద 10 మీటర్లు త్రొబ్బుకుంటూ పోతే అక్కడ 2 నగరాల శిథిలాలు కనబడ్డాయి. అక్కడ దొరికిన పింగాణాల వంటివి హస్తినాపురంలో కూడా లభించాయి.
మరి సముద్ర జలగర్భంలో పరిశోధనలు జరిపితే అక్కడ పెద్ద పెద్ద ద్వారాలు కోటగోడలు ఓడిరేవు దొరికాయి. వాటిని బట్టి అవి మహాభారత కాలం నాటివని నిర్ధారణ జరుగుతుంది. కబెట్ ద్వారక నగరం అనే ఈ ద్వీపంలోని మందిరానికి శ్రీకృష్ణుడు తరచూ వెళ్తూ ఉండేవాడని, అక్కడ మత్స్యావతారంలో ఉన్న మహావిష్ణు ఆలయం కూడా ఉండేదట. ఇక అక్కడ దొరికిన శిథిలాల్లో వాటికి సంబంధించిన అవశేషాలు దొరకడమే కాకుండా క్రీస్తు పూర్వం మరి 1500 నుండి 1300 నాటివని తెలుస్తుంది. మహాభారతంలో చెప్పబడిన గ్రామాలు చెరువులు కొండలను కూడా గుర్తుపట్టగలిగారు. మొత్తానికి గుజరాత్ దగ్గర సముద్రంలో జలగర్భంలో దొరికిన నగరం శ్రీకృష్ణుడు నివసించిన ద్వారకా ప్రాంతమని మరి పరిశోధకులు వాదిస్తున్నారు. కురుక్షేత్రం ఇంద్రప్రస్థం హస్తినాపురం కురుక్షేత్ర ప్రాంతాల్లో మరి పురావస్తు శాఖ జరిపిన తవ్వకాల్లో దొరికిన ఆధారాలను విశ్లేషిస్తే అక్కడ క్రీస్తు పూర్వం 1700 నుండి 1400 మధ్య కాలనాటి కొన్ని అవశేషాలు లభించాయి. హస్తినాపురం మత్స్యవాయు పురాణాల్లో చెప్పబడిన గంగానది వరదల మూలంగా హస్తినాపురం మునిగిపోగా నిచక్షు మహారాజు మరి కౌశంబిక రాజధాని తరలించాడని తెలుస్తుంది. అలాంటి పెద్ద వరదలు మరి వచ్చినట్టు తేలింది. అలాగే పురావస్తు శాఖ వారి త్రవ్వకాల్లో కౌశంబి నగరం కూడా దొరికింది. అంతేకాకుండా శ్రీకృష్ణ రాయబార సమయంలో పాండవులు అడిగిన పాణిప్రస్థము సోనప్రస్థము మరి ఇంద్రప్రస్థ నగరాలలో దొరికిన పింగాణీలు ద్వారకలో దొరికిన పింగాణీలు ఒకే మాదిరిగా ఉన్నాయి. దాదాపు 35 స్థలాలు జరిగిన తవ్వకాల్లో మరి ఇలాంటి కొన్ని సాక్ష్యాలనేవి లభించడం జరిగింది. ఎన్నో రకాల రాగి గిన్నెలు ఇనుప ముద్రలు కొన్ని ఇనుప పరికరాలు వెండి బంగారు ఆభరణాలు మట్టి పాత్రలు ఏనుగు దంతాలతో చేసిన పాచికలు పింగాణీల వంటివి ఎన్నో లభించాయి. ఇక అంతేకాకుండా కుక్కలు గడ్డళ్లు కత్తులు వంటి ఆయుధ పరికరంతో కూడిన మొత్తం 135 ఇనుముతో చేపడిన వస్తువులనేవి దొరికాయి. మహాభారతంలో చెప్పబడిన గ్రహస్థితులు గ్రహణాలు వాటికి సంబంధించిన కాలాలు ఆ గ్రహస్థితులని మరి భారతలో వివరించిన క్రమంలో కనుక వచ్చినట్టయితే మరి వాటి మూలంగా మరి నిజంగానే మహాభారత యుద్ధం జరిగిందని ఖాయం చేసుకోవచ్చు అని కొందరు అంటారు. ఇక మహాభారత యుద్ధం జరపడానికి ఒక ముహూర్తం, అలాగే భీష్ముడు తన మరణానికి ఒక ముహూర్తం, అలాగే యుద్ధం జరిగేటప్పుడు కూడా ఒకరోజు సూర్యుడు 2 సార్లు అస్తమించడం, గ్రహణాలు ఇలా ఒకటేమిటి ఎన్నో చోట్ల మరి గ్రహస్థితుల ప్రస్తావనలు కూడా కనబడతాయి. మహాభారత గాథ మొత్తం క్రీస్తు పూర్వం 300 సంవత్సరం కంటే ముందే జరిగి ఉండాలని అనేక మంది అభిప్రాయపడుతున్నారు. ఇక అంతేకాకుండా ద్వాపర యుగాంతంలో అష్టగ్రహ కూటమి సంభవించిందని అంటారు. ఆ కూటమి మరి క్రీస్తు పూర్వం 18 ఫిబ్రవరి మరి 3102 సంవత్సరంలో జరిగిందని అంటారు. మరి ఈ విషయాన్ని గ్రీక్ జ్యోతిష్యులు నిర్ధారించడం జరిగింది. కొన్ని ప్రాంతాల్లో దొరికిన బాణాలను థర్మోల్యూమినెస్ టెస్టింగ్ ద్వారా పరీక్షిస్తే అవి క్రీస్తు పూర్వం 2800 సంవత్సరాల క్రింది నాటివని తెలిసింది. మరి ఇది దాదాపు మన కలియుగ ఆరంభ సమయానిదే. ఇక మరి వచ్చిన చిక్కేంటంటే చరిత్రకారుల లెక్కల ప్రకారం క్రీస్తు పూర్వం 1000కు ముందే ఇనుమును కనుక్కోలేదు. మరి క్రీస్తు పూర్వం 2800 నాటి ఇనుప బాణాలు కురుక్షేత్రంలో ఎలా దొరికాయి అంటారు. అంటే మహాభారతం కేవలం క్రీస్తు పూర్వం 1000 సంవత్సరంలోపునే జరిగిందా, ఇక సమయాన్ని సరిగ్గా నిర్ధారించలేకపోయారా అనే అంశాలు కూడా కొత్తగా తెరపైకి రావడం జరుగుతోంది. అయితే కొందరి వాదనల ప్రకారం ఇక భారతదేశంలో మరి పదార్థ జ్ఞానం ఏనాటి నుంచో ఉంది అని ఇనుముతో మనవారు చేసిన గారడీలు మరి ఈనాటికి అంతుపట్టనివిగా నిరూపించటానికి కుతుబ్ మినార్ ముందున్న 6.5 టన్నుల బరువుతో 22 అడుగుల ఎత్తున్న ఉక్కు స్తంభమే సాక్ష్యం. క్రీస్తు పూర్వం 300 సంవత్సరంలో చేయబడ్డ ఈ ధ్వజస్తంభం ఎన్నో శతాబ్దాలుగా ఆలయాలను విధ్వంసం చేసిన అనేక ముస్లిం దాడులను సైతం లెక్క చేయకుండా కనీసం మరి తుప్పు కూడా పట్టకుండా సాక్ష్యంగా నిలుస్తోంది. అటువంటి చెక్కు చెదరని ఉక్కుని మన వారు ఎలా తయారు చేసి ఉంటారనే ప్రశ్న తలెత్తక మానదు. త్రవ్వకాలలో క్రీస్తుపురం 3000 నాటి సింధులయ నాగరికత నుంచి మరి దాని తర్వాత క్రీస్తుపురం 300 సంవత్సరాలకు మధ్య మౌర్యుల నాగరికత మధ్య ఎలాంటి చారిత్రక ఆధారాలనేవి లేకుండా పోయాయి. ఆ కాలంలోని చరిత్రపై కూడా మనకు పెద్దగా ఆధారాలేమీ లేవు, అవగాహన కూడా లేదు. ఎన్నో రకాల భౌగోళిక మార్పులు జరిగి ఉండవచ్చు. ఇక కురుక్షేత్ర సంగ్రామం వలన యుగాంతం వలన ఎందరో చనిపోయి వారి నాగరికతలు సమూలంగా నాశనమై కాలక్రమేణా మరి అవి కాలగర్భంలో కలిసిపోయి ఉండవచ్చని అంటారు. దానికి సంబంధించిన మరికొన్ని ఆసక్తికరమైన అంశాల గురించి మరొక వీడియోలో మనం వివరంగా తెలుసుకుందాం. సో ఫ్రెండ్స్ తెలుసుకున్నారు కదా, మరి ఇలాంటి ఎన్నో ఆసక్తికరమైన అంశాలు తెలుసుకోవాలంటే ప్లీజ్ సబ్స్క్రైబ్ అవర్ ఛానల్ తెలుగు ఇన్ఫో మీడియా. ఫర్ మోర్ ఇంట్రెస్టింగ్ వీడియోస్ ప్లీజ్ స్టే ట్యూన్ విత్ తెలుగు ఇన్ఫో మీడియా. థ్యాంక్స్ ఫర్ వాచింగ్.